거 맞지 이거? 이건 좀 벗어봐. 죄송합니다. 얼굴이 팔리면 안 되는 처지라서요. 나 영감 테니까 미쳤나 이 새끼가. 이건 또 뭐야? 제 밥줄이라서요. 손도시 밥줄이라서. 이 새끼가 우리 사장 돈을 20억이나 날려먹고 튀어? 누군 줄 알아? 어? 미안하지만 머리만은 절대 안 되겠는데 이게 내 진짜 밥줄이거든. 무식은 자랑이 아니야. 주먹질할 시간에 책 좀 사봐. 괜찮습니까, 작가님? 주제는 잘하셨습니까? 네, 감사합니다. 식사 준비할까요? 자료 먼저 정리하고 갈게요. 작가는 머리뿐 아니라 손, 발, 엉덩이로 글 씁니다. 가끔은 작품 속 주인공이 되기 위해서 변장도 불사하죠. 글이 막힐 땐 어떻게 하냐고요? 글쎄요. 글 막히면 투덜대기 좋아하는 사람들이 술을 마시기 위해서 꾸며낸 변명이 아닐까요? 이건 제 말이 아니라 영화배우이자 각본가인 스티브 마틴이 한 말입니다. 전적으로 동감합니다.